พี่น้อง โอ้ย ข่อยมาซื่นชม ไผ่ พงศธร พี่น้องเอ๋ย ลาวมาเตะฟุตบอลกระชับมิตรกับทีมงานแสงทอง เอสพี ฟุตบอลกระชับมิตรแสงทอง เอสพี และไผ่ พงศธร ณ สนามฟุตบอลไฮบริดกรุงเทพมหานคร หว่างวันที่ 17 พฤศจิกายนที่ผ่านมาน่ะ พี่น้องเอ๋ย ไผ่ลาวกะ ลาวเป็นผู้หลักผู้ใหญ่เนาะ ลาวเป็นธรรม พี่น้องเอ๋ย ลาวกะครบซุฝั่ง ฝั่งใดที่ธรรมครบแล้วกะธรรมสร้างแต่แนวดีๆ น่ะนะ ดังตะกี้นะ เห็นลาวมาไลฟ์สด เชิญน้องยูริมา เชิญก้องวายุมา เชิญครูชินจังมา ลางคนกะสิว่าลาวเอียง ลาวบ่เอียงเด้พี่น้อง ลาวฮักซุคน ลาวครบซุคน บัดนี้มาเตะฟุตบอลกับทีมงานแสงทอง เอสพี น่ะ เตะกับทีมงานของอันแพรวพราวแสงทอง แล้วกะซัน พงศธร ลงสนามนำกันซุนตั๊ว ฟุตบอลกระชับมิตรทีมแสงทอง เอสพี กับทีมพี่ไผ่ พงศธร พี่ไผ่เก่งมากๆ น่ารักอบอุ่นกับน้องๆ เสมอ พี่แสนนากา พี่แสนไซ ขอบคุณนักเตะทุกๆ คน พะนะว่า แพรวพราวแสงทองมาโพสต์ พี่น้องเอ๋ย เขาเจ้าก็บ่เตะซื่อๆ เด้ ผู้ลางคนว่าบ่มีการมีงานหยัง มีแต่เตะฟุตบอล พะซั้นว่านั่นน่ะ มีงานจักเทื่อบ่ อันเตะฟุตบอลนี่เขาบ่แม่นเตะธรรมดาเด้ เขาเตะได้เงินเด้ เขามีกลุ่มปิด มีอันกองเชียร์ มีอันนั่นอันนี้ซัพพอร์ตดีคือหยังเนี่ย เขาบ่ได้เตะเมื่อยซื่อๆ เด้พี่น้อง มันเป็นกิจกรรมการหาเงินหาคำของเขานี่นะพี่น้องเอ๋ย พุ้นน่ะ โอ้ย ม่วนซื่นกันทั้งสองฝั่ง ทั้งฝั่งแพรวพราว แล้วกะฝั่งของอันไผ่ พงศธร ถ่ายรูปคู่กันพี่น้องเอ๋ย ไผ่ก็มาโพสต์ว่า ฟุตบอลกระชับมิตรสนุกมากๆ ครับ ขอบคุณพี่เค พี่ชาย ขอบคุณน้องชาย น้องสาว น้องซัน น้องแพรวพราว พี่แสนชัย พี่แสนนากามากๆ นะครับ ทีมพงศธร เอฟซี ทุกๆ คน มิตรภาพความสวยงามเสมอ ได้เหงื่อ ได้มิตรภาพ ได้สุขภาพ ฮักแพงเด้อ ว่าซั่นว่า ฟุตบอลกระชับมิตร ไผ่ พงศธร กีฬาที่ชอบ โอ้ย ว่าดีพี่น้องเอ๋ย ได้มิตรภาพ ได้เหงื่อ ได้สุขภาพ ฮักแพงเด้อ มันได้ทั้งเหงื่อ ได้ทั้งสุขภาพ ได้ทั้งมิตรภาพ ให้มิตรภาพที่ดีต่อกัน ให้ฮักแพงกันพี่น้องเอ๋ย อย่าสู่ซังกันหลาย บ่แม่นว่าเฮาฮักผู้หนึ่งแล้วก็อยากให้ผู้นั้นมาฮักแต่ฝั่งเจ้าของ ดึงผู้นั้นผู้นี้มาฝั่งเจ้าของ ให้ฮักซุคน อย่าแบ่งเป็นฝักเป็นฝ่ายเถาะพี่น้องเอ๋ย ประเทศนี้ประเทศไทย คันมื้อใดประเทศไทยพาเปียงปุ๊บ จั่งว่ากัน ตอนนี้ประเทศไทยคือประเทศเดียวกัน ให้ฮักกัน สามัคคีกัน เกิดร่วมชาติร่วมแผ่นดินกัน เป็นมนุษย์โลกนำกันพี่น้องเอ๋ย ถ้าเฮาฮักเขาบ่ได้อีหลี เฮาก็เลื่อนผ่าน เฮาอย่าแว่ไปด่าเขาเถาะพี่น้องเอ๋ย มีแต่สิกรรม มันสิเป็นบาปเป็นกรรม ครับบ่ เฮาบ่ฮัก เฮาก็เฉยๆ เฮาก็ผ่านไปเท่านั้นตั๊ว อันนี้ไผ่ลาวพักฮักทุกคน ซื่นชม ซื่นชมศิลปินที่น่ารักอีกผู้หนึ่ง ไผ่ พงศธร เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ